ด่วน บ่าวภู ศรีวิไล กำลังพาน้องธิดาลาว เดินทางไปยังบ้านเกิดของแม่ฮันนี่ งานนี้จะมีอิหยังเซอร์ไพรส์หรือบ่ ติดตามคลิปนี้เอาไว้ให้ดี ทักทายสบายดี FC ทุกๆ ท่านทุกๆ คน มาพบมาพ้อกันอีกแล้วกับเจบ่าวลาว คลิปนี้ท่านผู้ชมยังมีข้อมูลข่าวสารการเคลื่อนไหวของน้องธิดาลาวเช่นเก่าเช่นเคย ท่านผู้ชม FC แฟนคลับ เมื่อประมาณ 1 ชั่วโมงที่ผ่านมานี้ ทั้งบ่าวภู ศรีวิไล ผู้ดูแล และก็ซึ่งเป็นพ่อบุญธรรมของน้องธิดาลาว ได้ออกมากล่าวเคลื่อนไหวว่า ตอนนี้กำลังพาน้องธิดาลาวเดินทางไปที่บ้านเมย บ้านเมยหรือบ้านเมยแหละ ตำบลดงลิง อำเภอกมลาไสย จังหวัดกาฬสินธุ์ บ้านเกิดแม่ฮันนี่ ศรีอีสาน เพื่อจะไปฮ้องเพลงหน้าศาลแก้บนล้านวิว โอ้ย ท่านผู้ชม ก็ว่าอยู่ เป็นหยังคือบ่พาน้องไปยังที่ศรีสะเกษ ไปหาศาลแม่ฮันนี่ ทั้งศาลแม่ฮันนี่อยู่ที่ศรีสะเกษเด้อ แต่ว่าบ้านเกิดเมืองนอนอยู่ที่ไส กาฬสินธุ์ แม่นบ่ล่ะ แม่นน่ะ อยู่ทางกาฬสินธุ์ ท่านผู้ชม FC แฟนคลับ โอ้ ความจริงมันเป็นแนวนี้ ข้อยละว่าอยู่ เป็นหยังคือบ่ไปศรีสะเกษ เป็นหยังคือบ่ไปแก้บนอยู่หั่น เป็นศาลใหญ่ศาลโต แต่บางคนยังบ่ฮู้ ท่านผู้ชม FC แฟนคลับ ศาลโตนี้น่ะ เป็นศาลที่ผู้ศรัทธาแฟนคลับแฟนเพลงเขาเจ้าสร้างมาให้ เป็นหม่องที่แม่ฮันนี่มาเกิดอุบัติเหตุอยู่เขตนั้น แต่มันยังมีอีกศาลโตหนึ่ง ที่เถ้ากระดูกแม่ฮันนี่เอาใส่ในเจดีย์ ใส่ในธาตุไว้ นั่นก็คืออยู่ทางบ้านเกิดเมืองนอน ปัจจุบันนี้คนที่ดูแลศาลโตนั้นน่ะ ก็จะเป็นญาติพี่น้อง จะเป็น ถ้าจำบ่ผิดก็น่าจะเป็นน้าสาวบ่ ท่านผู้ชม เนาะ ธาตุโตนั้นน่ะ ข้อยๆ ก็เห็นอยู่ ยูทูบเบอร์หลายคน เขาเจ้าก็พากันไปถ่ายให้เบิ่งอยู่ เป็นเจดีย์เลย ไว้ธาตุกระดูก เถ้ากระดูก ท่านผู้ชม FC แฟนคลับ ละแม่นทั้งบ่าวภู ศรีวิไล ได้ไปบนบานศาลกล่าวก่อนหน้านี้ อยู่ที่ศาลแม่ฮันนี่ อยู่ที่จังหวัดศรีสะเกษ ถ้าว่าเพลงของน้องธิดาลาวทะลุ 1 ล้านวิวเมื่อใด เมื่อนั้นบ่าวภู ศรีวิไล จะนำพาน้องธิดาลาวไปกราบไปไหว้ ไปลำไปฮ้องเพลงแก้บนอยู่หน้าเจดีย์ อยู่หน้าธาตุเถ้ากระดูกแม่ฮันนี่ อยู่ที่บ้านเกิดเมืองนอนเลย โอ้ย คนใดศิลปินใด ถ้าหากไปกราบไปไหว้แม่ฮันนี่ ไปบนบานศาลกล่าว แล้วก็จะโด่งจะดังหมด มีคนหนึ่งที่โด่งดังแบบฟ้าผ่าเปรี้ยงปังมากะทันหัน นั่นก็คืออุ๋งอิ๋ง เพชรบ้านแพง แม่น้อยอุ๋งอิ๋ง เคยพากันไปยกยอขันห้า บนบานศาลกล่าวอยู่ศาลแม่ฮันนี่ จนว่ามาโด่งมาดังภายในข้ามคืนอยู่สาวน้อยเพชรบ้านแพง บอสโจฮู้ข่าวๆ ว่าอุ๋งอิ๋งจะต้องได้ไปแก้บนแก้บะ จัดรถแห่เข้าไป คนสนั่นบ้านสนั่นเมืองอ้อมศาลแม่ฮันนี่ รถติดยาวเป็น 2-3 กิโล ย้อนศาลแม่ฮันนี่นี่นะ ย้อนไปขอพรนี่ล่ะ โอ้โห ท่านผู้ชม ขนหนาวลุก บอกไว้แล้ว ชีวิตของน้องธิดาลาว เส้นทางการเดินก้าวเข้ามาสู่แวดวงการหมอลำคล้ายๆ กันกับอุ๋งอิ๋ง หนึ่งมาพ่อแท้บ่อยู่ สองมาอยู่กับพ่อน้า อันที่สามมาเฮือนซานบ้านซองทุกข์ยาก อุ๋งอิ๋งก็นอนอยู่กับ เขาเอิ้นว่าหยัง นอนดมขี้งัวขี้ควายอยู่ คันสิว่าน่ะ ก่อนหน้านั้น น้องธิดาลาวก็เช่นเดียวกัน อาจจะบ่ได้นอนดมขี้งัวขี้ควายดอก เฮือนสองชั้นเด้ ชั้นเทิง ชั้นลุ่มนี่ก็ยกสูงเด้ แต่ว่าชั้นเทิงนั่นติล่ะ มุงด้วยฝาไม้เหี้ย มันโปดเป็นฮูจงโปงเจงเปง ยามหนาวลมพัดเข้ามาวีๆ ก็หนาวสั่นกันทั้งบ้าน ยอมรับว่าบ้านหลังใหญ่ แต่ว่าฝาแอ้มที่มันบ่แม่นฝาแป้น มันบ่แม่นฝาปูนฝาซีมัง เป็นฝาไม้เหี้ยโดกๆ ขาดจองปองแจงแปง ชีวิตก็บ่แตกต่างอิหยังกันหลาย เส้นทางการเดินเข้ามา โอ้ย ท่านผู้ชมเอ้ย หมดคำสิเว้า คันบ่าวภู ศรีวิไล บ่ไปถ่ายทำ ข้อยจำบ่ผิดน่ะ ตอนนั้นบ่าวภู ศรีวิไล น่าจะไปถ่ายทำเพลงของเอื้อยปรารถนา ตอนนั้นปรารถนานี่มีเพลงก่อนน้องธิดาลาวใด ได้ไปถ่ายทำว่าซั่นเด้ น่าจะช่วงนั้นบ่ แล้วจึงไปเจอน้องธิดาลาวนี่บ่ อีดูสงสาร และน้องมีความเก่งกล้าสามารถ น้องมีความกล้าแสดงออก ก็เลยมาเบิ่ง มันมีความเป็นไปได้ ทางบ่าวภูศรีวิไลก็เลยเอามาเป็นลูกบุญธรรม นี่แหละเส้นทางนะ และก้าวเข้ามาสู่ในฝั่งไทยก็มีหลายเรื่องหลายราว พาไปศาลแม่ฮันนี่ พาไปบนบานศาลกล่าว พาไปเฮ็ดอีหยังต่างๆ วัดใดวัดดังๆ ก็พาไปกราบไปไหว้ พากันไปขอพร ในที่สุดสิ่งศักดิ์สิทธิ์ มันก็เชื่อมจอดให้น้องธิดาลาวมาฮู้จักอ๊ะอาย ฮู้จักอุ๋งอิ๋ง ได้ไปหาไปพบไปเจอไปฮักไปแพงกัน คันกรณีว่าโตน้องธิดาลาวบ่มีบุญวาสนา บ่าวภูจะพาไปกราบพญาแถนอยู่เทิงฟ้า มันก็คงเป็นไปบ่ได้ มันก็คงบ่ดังดอก เนาะ อันนี้ไผเชื่อก็เชื่อ ไผบ่เชื่อแล้วก็แล้ว ตามที่ข้อยติดตามอุ๋งอิ๋ง ติดตามฮักแพง ติดตามอ๊ะอาย ส่วนใหญ่แล้วเด็กซุมนี้เป็นเด็กที่มีของ เป็นเด็กที่มีบุญวาสนา ผู้ปลุกผู้ปั้นน่ะไปแตะไปต้องน้อยเดียว มันก็วือวาขึ้น ถ้าเทียบแล้วส่ำกับฮังเผิ้งฮังแตนฮังต่อ ต่อแตนนี่เฮาไปใกล้ๆ มันมิดอยู่เด้ แต่เฮาเอามือไปแตะ เฮาเอาไม้ไปเคลียร์นี่ ปีกมันสิตีวาบ วาบ วาบขึ้น อันนี้แหละคนมีของก็คือกัน อยู่ในอกอยู่ในซวงเขามีของ เฮาไปแตะไปเปิดประตูแง้มออกปุ๊บ มันจะฉายแสงทันที น้องธิดาลาวก็เป็นคือกันกับอุ๋งอิ๋งและก็กับอ๊ะอาย ท่านผู้ชม FC แฟนคลับ เฮามาเอาใจช่วยและเฮามาติดตามกันเบิ่งเนาะ 1 ชั่วโมงผ่านไป น่าจะเดินทางไปฮอดแล้วละ เดี๋ยวถ้าหากว่ามีการเคลื่อนไหวอีหยังตื่ม บ่าวภูศรีวิไลเอาลงข่าวลงข่าวตื่ม เจบ่าวลาวก็สิได้เอามาเฮ็ดข่าวให้กับพี่น้องฝั่งลาวฝั่งไทยได้รับได้ฮู้กันอีกเทื่อนึง ช่วงนี้ก็ต้องขอโทษขออภัยนำ FC ฮักแพง FC น้องอ๊ะอายอุ๋งอิ๋ง ที่บ่ได้ลงคลิปลงข่าวทั้งสองสามศิลปินหลายเนาะ แต่ก่อนให้หลายอยู่ แต่ว่าช่วงนี้น่ะ ช่วงหัวเลี้ยวหัวต่อของน้องธิดาลาว คันเฮาบ่พากันผลักดันน่ะ มันก็จะลุบๆ โพๆ ลุบๆ โพๆ บัดมันลุบลงไปเกยเลย 50% ลงลุ่ม มันก็จะบ่โด่งบ่ดัง ช่วงนี้ช่วงเฮาช่วยกันผลักดัน ผลักดันให้น้องโผล่กาย 50% ขึ้นมาแล้ว น้องก็สิเป็นน้ำนิ่งไหลลึกอยู่ในวงการไปได้โดนๆ ท่านผู้ชม FC แฟนคลับเนาะ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป เพราะว่ามันจะมีภาพบรรยากาศหลุดออกมาแน่นอนตอนที่น้องไปฮ้องเพลงเนาะ แก้บนล้านวิวอยู่ต่อหน้าเจดีย์ธาตุเถ้ากระดูกแม่ฮันนี่นั่นเอง ไผมีคำตำหนิติชมคำคิดคำเห็นส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ฝากทุกคนอีกเทื่อนึงกดไลค์กดแชร์ไปหลายๆ เพื่อสนับสนุนน้องธิดาลาว และก็เพื่อเป็นกำลังใจให้เจบ่าวลาว สำหรับคลิปนี้ สบายดี